ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាមេត្តាបិតាយើងចម្រើនគុណធម៌ដែលឆ្លប់មានក្នុងមេត្តាបិតានោះឲ្យមកនៅក្នុងខ្លួនយើងទៅម៉ែឪនៅថែរក្សាយើងរហូតនឹងយើងជាពុទ្ធបរិស័ទហ្នឹងគឺយើងអប់រំធម៌ក្នុងពុទ្ធសាសនាហ្នឹងឲ្យមានទានសើភាវនាថែមទៀតទៅធម៌ហ្នឹងរឹងរឹតតែរក្សាឲ្យយើងបានរួចផុតចាកពីសេចក្តីទុក្ខតទៅមុខថែមទៀតដូចហ្នឹងអញ្ចឹងតែនឹងកុំឲ្យយើងចេះតែចង់បានសេចក្តីសុខហ្នឹងឲ្យធូបបន់ឲ្យមេត្តាបិតាជួយឲ្យព្រះជួយដែលធម៌សម្រាប់ជួយឲ្យបានទុក្ខយើងអត់មានយកមកទុកក្នុងខ្លួនទេតែអញ្ចឹងមិនដឹងជាត្រូវជួយយ៉ាងម៉េចគេមិនជួយយ៉ាងម៉េចបើនិយាយពីរឿងអកុសលវិបាកវិញសម្ដីតែព្រះសម្មាសម្ពុទ្ធក៏ព្រះអង្គមានដែរអកុសលវិបាកណាព្រិនហើយតែយើងបានធ្វើបាបនឹងជាប់តាមកអញ្ចឹងយើងនឹងដឹងថាត្រូវឲ្យរួចពីសេចក្តីទុក្ខក្នុងរឿងវិបាកកម្មនឹងយ៉ាងម៉េចទៅអញ្ចឹងបានថាយើងត្រូវតែមានធម៌ដែលខ្ញុំកណ្ដាលខ្ញុំបានពន្យល់បាញ់មិញនេះចង់ឲ្យបានស្ងប់ប្រងប់ចិត្តខ្លះនៅពេលដែលលំបាកលំបិននឹងរឿងកូនចៅអីហ្នឹងយើងត្រូវដឹងថាមិនមែនត្រឹមតែលមុំលមុំតែកូនចៅជាមិនស្ដាប់បង្កប់តមកអីទេមានកូនដល់ទៅសម្លាប់ម៉ែឪទៀតណាត្រូវអនន្តរិយកម្មបារជិតស្តុកហ្នឹងហើយហ្នឹងឯងបាទទិនទីសាមើលទៅនេះត្រូវកូនតែកូនសម្លាប់តែព្រះអង្គជាព្រះសត្វតាបានផងទាំងណាហើយហ្នឹងដល់ពេលកម្មទៅឲ្យផលទៅទៅអញ្ចឹងដល់យើងហ្នឹងយើងក៏បានពិនិត្យទៅឃើញថាជីវិតដែលកើតមកហ្នឹងរមែងប្រព្រឹត្តទៅតាមកម្មតែអញ្ចឹងទៅវាបានស្បស្ងប់តាមផ្លូវចិត្តផងដែរមិនក្តៅមិនព្រះសាមិនកើតទុកខ្លាំងខ្លាពេកណាព្រោះយើងមានធម៌ដោយសភាជាកម្មផលដោយបញ្ញាយល់ដល់រឿងទឹកនៃជីវិតអប់រំរហូតដល់តែឃើញការទឹកលះបង់នៅសេចក្តីប្រកម្មដែលជាហេតុនៃសេចក្តីទុកហ្នឹងកាន់តែច្រើនឡើងច្រើនឡើងបានដោយអំណាចគុណនៃព្រះធម៌ទាំងក៏ប៉ុន្តែថាជាមួយគ្នានឹងការអនុវត្តការប្រព្រឹត្តមេត្តាបិតាត្រូវអប់រំកូនចៅឲ្យមានគុណធម៌តាំងពីតូចផងទាំងដល់តែកូននឹងមានគុណធម៌ទៅចេះដឹងគុណមេត្តាបិតាដឹងថាយ៉ាងណាដែលជាគុណដូច្នេះទៅងាយអប់រំងាយទូលមានឲ្យបានទៅជាមនុស្សល្អឲ្យបានទៅជាកូនល្អនឹងត្រង់ដែលថាចេះដឹងគុណមេត្តាបិតាហើយសំខាន់ណាស់ក្នុងកូនប្រុសស្រីនឹងគឺជាសេចក្តីសម្គាល់មួយថាជាមនុស្សល្អការដែលមានកតញ្ញូតាធម៌ក្នុងខ្លួននឹងហើយបើអត់មានធម៌វិញទោះជាមេដាបិតានឹងឯងមានទ្រព្យសម្បត្តិចែកឲ្យច្រើនទៅយ៉ាងណាក៏ដោយវាអាចចេះចំណែកនឹងបងប្អូនអីចឹងទៅហើយអាចមានតំណោះជាមួយម៉ែឪក្នុងរឿងផ្សេងផ្សេងទៅទៀតកុំភ្លេចគុណនឹងចោលបាត់ណាអំពីអត់មានធម៌ក្នុងខ្លួនទាំងហើយអាចប្រព្រឹត្តនៅអបាយមុខផ្សេងផ្សេងសំខាន់ទ្រព្យសម្បត្តិអស់រលែងទៅក៏តែមានបានថាមេដាបិតាត្រូវមានទាំងអមិសទានបាយ4ហ្នឹងទាំងធម្មទានឲ្យកូនប្រុសស្រីតាំងពីតូចតៃទាំងនឹងត្រូវយកចិត្តទុកដាក់មែនតែនកន្លែងហ្នឹងទាំងបដាយបដោយអត់បានទេជាមួយកូនចៃហ្នឹងណាដល់អញ្ចឹងវាអាចយើងសំគមនឹងបំដែលបានធ្វើមកទៅក៏ចេះតែបានសុខជាមួយកូនចៃទៅណាកូនចៃហ្នឹងដឹងគុណម៉ែឪមិនជាទៀនទាត្រាប់សម្បត្តិមរតកអីទេខំប្រឹងប្រែងធ្វើកិច្ចការងារដឹងតែថាតបស្នងសំគមមេដាបិតាវិញតែប៉ុណ្ណឹងតែកូនចៅអត់មានធួរដល់អត់មានធួរហ្នឹងគឺសំបីតែក្រហ្នឹងក៏ចង់បន្ទោសម៉ែឪដែរហាក់ដូចជាគាត់ហៅយើងឲ្យមកកើតជាមួយអញ្ចឹងម៉ែឪក្រហ្នឹងចង់បន្ទោសគាត់មិនស្រឡាញ់គាត់មើលតែគេអូម៉ែឪគេមានកើតការអន់ចិត្តនឹងម៉ែឪខ្លួនឯងក៏មានឯកូនខ្លះដែរគាត់មានហៅយើងមកណាយើងខ្វះបន់មកតែរ៉ែជាមួយគាត់មិនចង់បន្ទោសអីគាត់ណាហ្នឹងហើយយើងនិយាយរបស់យើងតែមិនមែនគាត់ហៅមកទេតែដល់តែយើងមកនៅជាមួយគាត់គាត់ខំចិញ្ចឹមឲ្យបានរស់មកអាហ្នឹងយើងត្រូវដឹងអញ្ចឹងដូចជាដើមឈើអញ្ចឹងជាសំណាក់អញ្ចឹងល្អមែនល្អជារឿងដើមឈើជារឿងជាសំណាក់ហើយយើងដើរតាមផ្លូវត្រូវការជ្រោះទេតើមិនមែនត្រូវមកបន្ទោសដើមឈើមកបន្ទោសសាលាសំណាក់អីថាចាស់ថាខ្លុះថាដើមឈើអត់ទៅមានស្លឹកអញ្ចឹងគឺជាធម្មតាដើមឈើនឹងវាបានតំណឹងផ្ទះសំណាក់នឹងតំណឹងរឿងយើងដែលអាចជ្រក់បានគឺរឿងរបស់យើងអត់មានត្រូវទៅបន្ទោសដើមឈើនឹងតែមានតាបិតាអញ្ចឹងទេព្រាលហាលថ្ងៃកិច្ចការងារនួយហត់សពគ្រប់លោជាដើមឈើអញ្ចឹងដើម្បីបានមកលុបឲ្យកូនជ្រក់នឹងនិយាយអំពីរឿងគុណនោះអញ្ចឹងដល់តែកូនមានធัวបានយល់ដឹងបានយល់ដឹង
กุนคือจะได้หล่อนั้นมวนไกลเลยนะเอาอย่าหยุดชีวิตเอาการรู้รู้เต้นพิจารณาบ่ได้เชิงเวียดเวียดสับกรุบนั่นเองชีมัวระบักระทายคลาได้เวียดนาเวียดนาใจมาเอาเนี่ยมันจำบัดปรับสมบัติในคลีกายังการได้ได้เชิงชีวิตเนี่ยเออยังบ้านโจสลาสับซาเรียนโซดเองจังเต้ยังปลาปลาได้เชิงปลาปลากำลังระบายเชิงนั่นเองเอาสมรักนั่นไปย่อยกับเอาโยดได้เชิงจะเพื่อบ้านตัวบ้านนี่เป็นตำไรนะไม่เอาใจมาเอ้ยนั่งตัวบ้านไปเกี่ยวกับสายมองสมองเกลียวขับเตี้ยเชี่ยงเลยหมดไปยังจนเลยหมดก็มึงยังเลี้ยงดอกสมอาแต่ยังโยดเชิงยังได้แต่รวยเกย์แต่ประตาบยังไม่มันเกิดเลี้ยงของเด่นบ้านนี่อยากเกาะเชี่ยงเลยหมดเด่นไม่ยังไอ้นั่งลุดตะกร้อแบบไงแต่ละระบายมันสะอาดยังเลี้ยงแต่ยังโยดแต่เธอบ้านนั่งเจอสายมองเชี่ยงเลยหมดยังจานาเชิงได้เชิงเวทเวทเกี่ยวกับเลี้ยงตำไรยังได้ยังตั้งเลยน้องจะได้ละอ๋อนะไกลเล่นจีบเครื่องประดับแม่ติ๊กอย่างนาอย่างนานุจะเตี้ยเนาะคุณแบบโตคือสิ่งใดละอ่อนในเตียนเหมือนทำไรนะแต่นี่เจตการิเชะในขนมเรืองเคยตกมือที่เรื่องวิบากนั่งไปเจตโต้ในเรื่องกองใจอย่างนั่งตีสมุยนั่งวิบากจะตกนั่งตีตรงปีอะไรจะหักจะตัดตกนะจะตัดตกนั่งคือตกได้เวียตกประตูมาเรียนนั่งกาเดออัดเลียบอัดยกนั่นเปย์นั่นโลกกระโถเด่นนั่นจมูกในนั่นโลกกระโถเว่ยเว่ยปกติได้จมูกนั่นโลกกระโถน้องชีวิตนั่นตัวเสียบานเลียบานเยอะสุดซ้ายสอบไอ้ก็ไปหยอบโย่นั่นเตยกาปัตนาหรือเกาะบานหรอกท้ายหยอบโย่นั่นกาท้ายระซาหยอบโย่จมูกนั่นโลกกระโถนั่นเมียนตุ่มใบโลกกระโถนั่นจังคือเสียใจตกจมูกนั่นโลกกระโถหายตาจ้ากระตาตกน่ะจ้ากระตาตกนั่นน่ะไอ้ดาวเตยตีผมใบสิ่งใดตกได้เรียนเรียนการปกติจะปรากฏได้ประจำไงหาอาหารปริยเทตกอาหารอสอาหอสาโรปริยเทตบอรูเสโยเสเราจะทอเสอาหารปริยเทตกตกนองกาสไลน์โรคอาหารเดี๋ยวคุณบ้าคุณบ้านองกาสไลน์โรคอาหารเจี๊ยสงเวกสงเวกเกี่ยวกับท้องนั่นยังเตรียมจมูกมวยนั่นหยดยมใส่โรคอาหารยังไม่ยังมากระดอยแต่สมัยเมียนใส่เราจะไปจำรอไงพองเติมชีวิตยังเมียนนี่ไปยังใส่โรคอาหารอับเมียนใส่เรายังกึศหาเมื่อยังรู้ว่าเราทำใส่เป็นสำหรับสัตว์เดียดามยังบุกแต่สลับอ่ะอันนั้นยังจะกึศยังจะกึศเติมโดยยังควักกาเปิดตุกน้องจัดไอ้บานละอ๋อเด็ดตามติดยังเติมจะคอมโตตุกที่ยืมโดยปิ้งจัดหาตัวจิตคลอลงมาอย่างน่ากระดอยก็ส้มเอายืมรั่วจมูกน้ำเซลทองอันนั้นบานเมียนในแบบเจอเมียนตำไรรั่วแบบยืมอัดเซลให้เหม็นท่ายืมอัดสลับอีน่ะเหม็นยืมรั่วระหดน่ะเวทีสลับตื้อยืมอัดเซลเป็นน่าไงน่ะเปิดแต่สลับยังได้ดิฉันเบอร์มุกแต่สลับแต่ได้ยืมเหม็นอัดไปเอาสลับได้ยืมแต่รั่วยังตัวเจตนาแต่ดูยังน่ากระด้อยรั่วแต่รั่วขนมกางเงี้ยสักเจ็ดกางเงี้ยเมียนกัดติโยกางเงี้ยไซโนน่ะนั่นคือนั่นคือน่ะอาชีพตำไรในชีวิตบางจนตื้อสลับไปนะก็สลับตื้อแต่เมียนเสืออันนี้กรรมแต่ตุ้มพลูดำใบเมียนมาใบจึงได้ยังพลิกได้ยังพลิกนั้นเดิมเหมือนเคยจำบางไอรู้ยังก็จะเป็นนั้นแต่ตื้อจะเป็นนั้นเดิมมันตื้อสำลับหรือก็ตื้อก็เหาะเกย์คลาเกย์ตัววันเกย์คลาพวกโปเองจังเวียนเหมือนรู้หรือก็มกระบอนั่งเวทเต้นนั่งตานาดิบาเต้นสำหรับสัตว์เองจังเตอร์นั่งได้เหมือนรู้จังบานเองรู้ยันบานได้จุดแต่นั้นตอนในสุธาเยอะประกอบอยู่รู้ระหดได้แต่อันนั้นคือการยันบานจะพลิกจะไหลนั่งเต็มตัวจะยันความจริงจังชีวิตยันยังน่ากระด้อยจะมาบานรู้ระหดแต่เต็มตัวมาไงมาไงได้ยันความปรังรู้นั่นคือเวทเตอร์เลี้ยนั่นก็ซีชีวิตยันได้ยังคำรัวมาไงมาไงเดี๋ยวอ๋อตอนนั้นก็ซีกิบดยังไม่ใช่เรื่องอะไรแต่ทายยังมันงอกระดับเปย์ยังกระตุ้นเตี้ยนะฮะกระลาเมาหนึ่งเปย์ไปเลี้ยไปซียังอ๋อกระลาเมาหนึ่งอ่ะยังกระตับบอร์ดพกกำไรรัวเป็นเปย์ไปเลี้ยไปซียังอ๋อกระลาเมาอ๋อมาไงอ๋อมาไงหนึ่งเปย์ไปเลี้ยแต่งกับเปย์ซีในสับสับรวมเป็นคนบอกเรียนจังเต็มยังบอกแต่สลับไม่ใช่ก็เอาสลับไปจังอัดเซอร์กับปรีกับเปียกับดาวจะได้ไงเดี๋ยวนายอันเบียนนะตามไปช่วยยังเต็มบอกอัดเซอร์นู้ยังเมียนเซอร์จะตีปึ้งตัวประหยัดเป็นสันดานบองโอนเต้เมียนเซอร์จะกอลยานอเมทยังหนึ่งบางสิ่งใดช็อกไปซาเซอร์นั่งจับไปจมูก
นั่งจังนี่คือจังเป็นเจ้าปีเรื่องสิ่งใดตกมุ้ยได้เวียเมียนกาเจ็ดเต็มเตยในขนมกาใส่โรคอาหารตัวเจ็ดตกมาอย่างนั้นก็ส้มเอาสบายดีเรื่อยขนมกางเงียบบกพลุนได้เจเนียเมียนใส่ใส่ปรามนั่นนะเป็นนั่งรับไอ้กรุบปรามเลยไอ้รวมเลยจมุ้ยใส่ปรามนั่นใจไอ้ตีบบุญได้ตกตีบบุญนั้นให้ท่าวิเวทแต่มูลเลยกะตกตกรโรคกาวิเวตต่อเต็งเนื้อเจมูลในสอบสอบซ้องใบกับเมียนติซาตัวเตียนอะฮะเตียนสบายกับเมียนในดาวแต่ตอกเนื้อกาตกอ่ะอันนั้นก็จะได้รู้ตุกมาดักคืนไอ้ก็แหละบางจังเด่นจังยังเคยติดยัดก็ไอ้ในสอบสอบจะได้รู้ตุกรู้ลำบากมาดักเนื้อคือกำตอกกำชั่วกำตะไคร่กำวิเวตเนื้อหนังน้องครูซากระด้อยน้องวัดอารามกระด้อยสัตย์ใจเชื่อประเทศในจุดใดดีเนี่ยจะต่อเต็งเนื้อนั้นมาองตีไอ้มาองตีเมียนจัดแพะเมียนหยกบะบัตรเชียนั่งจังใจสังรวมเต็มใจสังรวมกายสังรวมเวชาสังรวมจัดน้องชีวิตตะเยินนั่งใจพิจารณาถอยเชิญเติบยังอาเมียนจัดนั่งตื่นเพลินฉลบบทเต๋อให้เคยกาต่อเต็งเนี่ยนั่งมันจะยาวนั่งการช่วยต่อเต็งเนี่ยนั่งมันจะยาวใจเมียนแต่ต้องก่อบาปอาบเศร้าน้องจัดสันดานไอ้รู้แน่ดเต้ประธานเมียนโตกับพ่อสกมสกวงไอ้ไอ้นั่งเจ็บบาปกับรู้แน่ดเต้ยังกับโยกับพ่อกับบ้านแน่ดเต้มาทำเลจึงได้สับน้องชีวิตเราเยิ้งยังตั้งท่าเรื่องมันล้อเรื่องมันซาเรื่องจีนละโม่ยังจะจับปลาโยมาปลาส่วนยังไงมันจังยัยค่ะแบบตั้งแต่เจมันล้อกี่ข้อเฮ้ยยังเมียนจับมือแต่จับโยกับพ่อกับบ้านเกนั่งไอ้หมอกเอ้ยกายบาปอ่ะซอนจับยังไงอ่ะได้แบบกันอ่ะกาเมืองเงี้ยอ่ะกาคังกราวเนี้ยอ่ะนั่งไอ้จีกาจับโยเลยบวกมาเล็บตัวไหนเนี่ยเป็นหลักยังไงโดยเฉพาะคือกลมโยเสร็จได้อย่างกระอรบานเนี่ยแต่เต้นั่งมาตุ่มเล็กบ่มน้องจับตัวขลุ่นเสร็จได้หล่อนะกลมโยเสร็จได้อย่างกระอรบานเนี่ยแต่เต้นั่งมาตุ่มเล็กเสร็จได้หล่อน้องจับตัวขลุ่นดับโยแล้วยังแต่เต้ยังจังดับโยแล้วน่ะกลมโยเสร็จได้อย่างกระอรบานเนี่ยแต่เต้มาตุ่มเล็กเสร็จได้สับน้องจับตัวเยไอ้นั่นคือยึดใจแต่กาเปียครูนายอย่างนั้นอยู่ใจยังจะแต่เมื่อเคยเกะเพราะเพราะครูนายกับพงแต่ขังกับพงแต่บัวไม้กับพงแต่ประกันอ้อบังอ้อก็ต้องอ้อสิได้จบยังเมื่อเคยไอ้นั่นแต่การนายยังมันครุกรุ่งหรือซ่าเวจะฉลองเนี่ยอย่างนั่งจังยังใจดังถ้าเมื่อมันอ้อมันสะอาดให้เหลือบัวให้ใส่มองให้ไปยัดจมเอาจมปลาหลุมยังใจอับรมจัดไอ้ละอ้อใจเมียนเมตากระนาให้ใจดังถ้าแม่แต่ตีได้กวาดมันละอ้อนั่นเหมือนเมนกวาดแม่เคยไปซ่าโลกแก่เฉยโตสักจะหายโมหะจะหายแม่จะหายน้ำอ้อยตัวประกายตัวจะรัดแม่ใจตัวจะรัดนั่งตัวยังเมื่อเคยฉันได้เหยียดโยมทอยจะได้ประกันไหมเมื่อเคยตามประทัวสมัยนั่นนะเมื่อตะลุกเย่กับทอยแต่ยังเมื่อเตอร์ทำแบบเย่ยังเคยเข้าอันนั้นบอกว่ายังประกันไหมไม่อาประกันนั่งเสียใจอันนั้นอ่ะตอนเรายังเมื่อตามครัวเตอร์เพื่อนมันไม่เนื้อเลยลุกเย่นั่งกับเพื่อเขาให้เด่นเมียนโลภะเฮ็ดโทสะเฮ็ดโมหะเฮ็ดได้นึกมันตอนบานแลคือเวจิอกุศลได้นึกมันตอนบานแลนั้นเวจิมูลเฮ็ดนะเฮ็ดตปัจจยอเนี่ยได้เจเฮ็ดได้เจมูลในอกุศลกรรมเนี่ยผู้ยังเรียนมาแต่ปานาริบาตมีไอ้เจมูลอัตเนเตียนมีไอ้เจมูลตามไอ้สมิชาจามีไอ้เจมูลอันนั้นก็อันนี้นึกเลยนะนายคือนึกเลยโลภะโทสะโมหะนั้นมื้อก็คือจังเฮ้ยยังกําคิดถ่าเยแลนะโลภะโทสะโมหะนี่นะเครื่องคลุนยังเลี้ยบ้านตอนนั้นให้เครื่องในยังทำเมียนออกกาเฟ่เลี้ยดซาเซลนับประทัวได้ยังครูถึงกรอบแต่ถ้าเอาเลี้ยบ้านที่จัดสนามให้เรื่องมันได้เจ๊ตัวอะไรยังไม่ไอ้เนาะดูช่วงนี้บาร์ดบ้านต้องมันเงยเลี้ยงจังไงเนตเตยคลาบ้านสตาร์ทัวคลาออดบ้านสตาร์ททองแต่เอาเนตเตยนั่งเองออดบ้านออดอักกุศลยังไม่เจ๊แบบยังมือต้องเคลื่อนกาเป็นขนมรุ่นบ้านอักกุศลนั่งเวทเต้จะตกประตูจังรวมมูลเงินเมียนจังมูลละเฮ็ดนะโลกเศรษฐศาสตร์โมหะนั่งโดยฉะนั้นเพื่อเอาเยื่อเงินไอ้เมียนสิกได้จังเวกขนมปังอ่ะตอนนั้นไปยัดใหญ่คืนไอ้ต่อเตยไอ้อดเมืองเงี้ยเนี่ยเตยเด่นอดเมืองเงี้ยเมียนด่านนัดเมียนด่านนัดโดยที่โรคขนมครูเนี่ยเตยจังหรือโดยที่อาเหมือนนุกได้โจ้เตยในขนมเนี่ยเตยจังนั่งโดยฉะนั้นเวอดเมนเมลเลอร์เมตาบิดาบองโอนลิงเมียโกนใจน้าไอ้เด่นเมียเกลชเมียยังเมื่อเธอเคยเมียในขนมแม่ยืนเมียในขนมปกยืนเมียในขนมโกนยืนเมียในขนมบองโอนยังไม่เคยเมียตื้อเกล็ดเมียแต่น้ำเอ้ยเจมันล้อเฟอร์มันล้อนั่นคือเมียในขนมครูนั่นยังดังเมียทำไมจะขมเอาอีกมองได้ขมเอาเกล็ดหนึ่ง
บ่จังเบิ่งจังเติ้ลยังมีแต่คำนึงแม่เอ๋ยบ้องโอนโกนใจหน้าได้ก็มีเปรียบสมได้มันอ้อเพื่อมันอ้อยังอ้อยังอ้อแต่คำก็ได้มีหนักรู้ใบช่วยช่วยประเด็นขมาอีกคืนกว่าตั้งแต่เด็กเยอะเลยจังเด่นฉะนั้นไว้ไว้ในแต่ใดก็เราจึงสำหรับคนเยอะเติ้ลอาช่วยเอ๋ยยังบานดำเนินไว้ไว้ได้จิตการติดน้องชีวิตยังมันบานสำหรับคนยังอ้อบานเยอะถ้าไว้จะเฮ็ดในกายตัวจิตเด็ดใจตัวจิตเด็ดมโนตัวจิตเด็ดแต่ยังดังอ่ะนั่นนั่งได้มองได้นั่งในสิ่งใดประกันเราเยอะนั่นนั่งเฟ้อเยอะเฟ้อจังเต้เรียนวิเวียดได้เต็มนำเอาสิ่งใดตกกระล้างหายท้าวิเวียดแต่มูละกะตกนั่งยังนั่งเย่ตะบีดึงตกตัวตัวนั่งตกก็ทมทมแต่ก็เรียนได้จากนำสิ่งใดนั่งจะได้เต็มนั่งไปเจ็ดเคืองเกย์เฟ้อข้อนั่งไงไปเจ็ดเคืองยังเฟ้อไว้ไว้ต้องไปได้เลยเยอะเนี่ยเฟ้อนั่งมันบานตับใจเคืองไว้ไว้เรียนหายเรียนปัจจัยตัวกระล้างอัดหายอัดปัจจัยเดี๋ยวอัดกระล้างเต็งนั่งเอาไว้ในการปีหายปีปัจจัยจะปลายปลูจับโยมเธอจีระบักลุ่นอัดบานเตเอาไว้ไว้ในอัดหายอัดปัจจัยจะอัดการบานเตมันจำบัดจังบานเลยเอาเยอะดังจังเรื่องสัจจะตัวเองนะไอ้เราจะตีดับคำจะตกคำจะตกคือตกตกในคำนั่งมองแต่คือสังเกตเป็นเนี่ยปัญจปาเตียนในคำเทศตกขาลายผมรู้ไหมคือทำปาเตียนในคำนั่งจิตตกตกนั่งเรียนตอบหนึ่งแต่เราถึงยศชาติเราเคยให้ในตกเราเคยให้ในตกก็สาหร่ายตัวในยังบางดงเป็นยังประมาณนั้นโจ้แต่เลี้ยให้ในสิ่งใดตกหนึ่งให้เราเติมกับเป็นฟอยในตกเติมแต่ไปหอระตกมาเลยมาตกมาเลยแต่ยังเลี้ยงมาเพย์เติมเลี้ยงสามเติมเลี้ยงสายเลี้ยงหาเติมตกนั้นไปจะได้สระเติมสระเติมสระเติมเด่นสระเติมสระเติมพักตกจะพักตกนั้นให้ได้คือจะนัดเปลี่ยนมาเปลี่ยนเกี่ยวกับคำเดิมหมดหรือถ้าตกข้าสั่งตังแล้วตีลมพัดในตกนั่งเรียกมาสามพุทธตรงสัมไดในขนมมหาประเดี๋ยวเปลี่ยนโซดองสัมไดตาเตือนดีเข้าจังไรองสัมไดข้ามอัปปมัตตาสติเนียนเต้าสกไชลาฮาวทัพิกาวาวองสัมไดจังนะมณีดีเข้าจังไรเนี่ยจังไรโจกรมประมาณอัปปมัตตาเจ้าสติเนียนเต้าโจเมียนสมาระไดสกไชลาฮาวทัพิกาวาวคือเมียนเซลอสกสมาเหตุสังกัปปาโจเมียนกาเตรริสตมกอสมาลอสัจจตะมนุรักขะโจตามรสาจัตตบคลูนนั่งบังสันแดงนะอปมัตตาสติเมียนเต้าสอไซลาฮาวตพิกาวาวสอสมาเหตุสังกัปปาสัจจตะมนุรักขะนั่งเมียติเขาทั้งหลายเนี่ยทั้งหลายโจเมียนมาระได้โจกรมประมาณเมียนเซลอเมียนกาเตรริสตมกอสมาลอโจตามรสาจัตตบคลูนในบานเรื่อยโยอิมาสมังคำวินิเยอัปปมัตตาวิหารสติตหายะเกียรติสังสารังตุขสันตังจารสติเตปิเข้าไอ้นามันประมาทเฮ้ยนึกน้องพ่อมาวินัยนี่ปิเข้านุกนึงเลี้ยบังนึกเกียรติสังสารเฮ้ยเพื่อนในเปรติเปียนได้จิตติมพัดในตุกบานบุญคานเลยนั่งฟังสันใดเด่นท่องมหาเปรติเปียนนะจ๊ะฟังสันใดนึกน้องไงดับรามกาชัยเนี่ยนะแล้วปรามกาไทยเนี่ยในเนื้อโกดาเกียรติสุราเนี่ยมหาวันนั่งอวัตพระองค์องค์สมัยจังตุกขสันตังกระไรสติแต่เพื่อในที่ยุ่งขัดตกคือเปรนิเปียนโดยสมรักบ้านโดยสุไรมันประมาณโดยฉะนั้นเปรนิเปียนคือในตรองการเลี้ยตกหนึ่งโดยฉะนั้นยันสักษาเราเคยตกเกี่ยวกับการมาไปไอ้คลาสโดยจะสเพียแบบเติบโดยจะตัดกันกะเติบโดยจะเน็ตปอดเติบโดยเกียบเชียถิตกโดยจะสัมตาปัดตกโดยเจริปะกัดตกโดยเฉพาะกระตักตกโดยเฉพาะหาระปริเยตตะตกวิเวตตะมูลกะตกคำแทะตกตกจังหวะสัตว์เมียนหายโดยฉะนั้นเราจะเมียนครัวถ้าไปโจจะจิกก็รำเริงหรือกลัวในสิ่งใดตกนั่งแล้วโจมาขนมปัญหาสำหรับสิ่งใดมาคือยังอ้อมปีเมียนาปีนาเตมินแต่เกตกาได้เกตูนตียังเคยบอมกับซาลจะจุนกอดในสิ่งใดละอ้อได้ยังบานลงเป็นจังหวะมันให้เจตีเซเนี่ยเดี๋ยวมีอุปการะคนเลยเยอะดอกใครเล่นอย่างที่ผมพอดคือสเตจสามไปจริงเนี่ยได้เกิดคู่มีอุปการะคนหนึ่งยังยังเตยอับรมยมร้านสเตจสามไปจริงเนี่ยนี่เอาชราเด่นหนึ่งดับใบชายตอบหนึ่งคู่ได้มีอุปการะคนเลยเยอะหนึ่งจากการตอบน้องสองคนยังยังกับบ้านได้ดับใบตอบน้องสองคนสเตจสามไปจริงเนี่ยได้มีคนกรุบกรุบมาเยอะบ้านเตยจะนุ่งหล่อหนึ่งบ้านถึงได้ชอบในขนมกลางเงี่ยหล่อมาเยอะนั่นคือยังเตยใต้ลมติ้งสเตจสามไปจริงเนี่ยหนึ่งไอ้เปรตสมัยสามพุทธรุ่งสมัยในครั้งประเกียร์ท่าทอมบวชปรารบจมพัวสาวไรเยะสาวไรเยะได้บานปูบานเจอจิตเปรตหันตอนสมัยนี้ค่ะ
มียดาใบดาเมียติกาปุ่มเม็ดปุ่มพอมาก็ได้เหมือนไอ้เฟื่องเหนือเฮ็ดลูกไอ้บ้านเนี่ยคือเหมือนไอ้ไอ้โกนังบ้านเตยจิตสัจจะบ้านเตยกันเตยกับโลกเหมือนจะบ้านใหญ่ไอ้ค่ะไอ้โกนบ้านตอนนี้เปลี่ยนเมียดาใบดาเหมือนไอ้เฟื่องไอ้บ้านเนี่ยเมียนกุนอุปการะดอกไกรเล่งเลยโกนประเสริฐแต่ไว้พอดีใช่ไหมไอ้เด่นนั่งเลือกพอดีใช้เลือกพอดีใช้มันไอ้เฟื่องไอ้โกนบ้านก็เป็นแต่อัตตสมาปนิธิกาดำกอคือได้กว่าปีนี่สำนักเยอะติดการเงียดประตูในขนมกาเยอะเตรียมปัญญานี่เพื่อสมาสามปุถะอัคเฟอร์เอาสมรักบ้านในเฮดนุกให้แต่เมียตาไปด่ามันอัคเฟอร์ไอโกนบ้านหรอกดูใช่ไหมในเมียนเนี่ยในเมียนอุปการะคนเลยเยอะไกลเลยเชียงเมียตาไปด่าแต่เด็ดคือกาดำกอจัดเตรียมนั่งจำยังไกลไทยแต่ตาไม่เอายังจะไหลนั่งเด่นแต่อัคเอายังรู้ขอบจะตกเต็มปวงบานดูใช่ไหมยังอัดเมียนออกสิงคมไอเต้เมียตาไปด่ากับใจทานเต้จะทำอ่ะด่าแกได้ยังมันตอนบานสดับตอนบานดังยังมันบานเกี่ยวกับเป็นกระไรหล่อปัญแต่เลยนั่งยังไทยแต่ตาวงตะโกเป็นกระไรหล่อตะลมร้องโกนใจต่อแต่เต้ในเรียนประทัวครบครองยังนั่งนั่งจำไรแต่นั่งเหมือนเลยได้การอธิบายโชว์ในปีสักไงเรียนศาสนาจิตรันโจมาหายศาสนาแต่งนี้ก็ดักน้อมเอาหนุ่มตัวล้อดำไปได้สักไปเนี่ยแต่ศาสนาประพุทธยามไม่จ้าในยังเรียนแหละกันนะเขาพิศาสนาแต่ตีไปคละต้องจะตีถึงจบแต่สมจุนบังกษัตริย์โปรดแต่สาธุสาธุนะนั่งสู้นั่งบานอ้อให้นั่งศาสนาเป็นอเมียนชานนั่งให้ก็ดับน้อมเอาหนุ่มประพฤติล้อที่สำคัญเยอะก็บานเยอะดังให้คือทากาประพฤติล้อคือเกี่ยเรศไม่ในชีวิตได้เพื่อไอ้หน้าทองจะปูนโจจัดนั่งคือมนุษย์ยังไอ้ใครเป็นเตะคณีตะเวนจะมาบานก็ได้นายเยี่ยมสิได้ล้อนั่งนั่งยังเตรียมการสิได้ล้อปีเนี่ยตีโดยจะเตรียมการไปจะรอไงเตรียมการช่วยละกันสำหรับดอกต่างหามดำไปรู้อย่างนั้นคือยังเตรียมการสิได้ล้อปีเนี่ยตีมันสำหรับยังมันลุยปรับสมบัติยังมันถูกปรึกนาจามันยิ่งพูดโพกับเขาอย่างนั้นอย่างนั้นมันเบียดเบียนยังจะประกาศคือยังเตรียมการโทรดังให้ดังครูแต่ยังรบในรอดไงเตรียมการโทรแต่โทรนั่งใส่ปานาแต่ปาตาเวเดะมันดีอัตเนียเตียนเนี่ยเวเดะมันดีนั่งยังเตรียมการนะรอดไงหนึ่งเราเยอะดังจังท่าอ๋อตอนนี้ยังเตรียมการโทรอ่ะยังเยอะก็เตรียมเรียนโทรแต่รับตอบน้องเอาดาวเนตตีเป็นได้โปรเนตตีก็เก็บเตรียมการโทรไปเยอะได้ยังบางงานก็คือจะบ้านยังบ้านแต่เยอะนั่งเตรียมเรียนโทรเด่นหนึ่งเมตติกาไอ้ระบายรถแต่เหตุระหอบยศแต่อายุเอาจากบ้านรู้เมียนเรียนไอ้แต่ยังจังรู้ให้เตรียมสำหรับเกย์อันนี้ชีวิตสมดุลมวยหัดอัตตานั่งอุปมาณกัตวาเธอส่วนไอ้เอาเชื่ออุปมาตีลมพัดเต้ยยังเมียนชีวิตรถเนื้อเรื่องรถแต่ตัดสายได้ไหมยังเมียนเสร็จอีมดยังดังเตรมแต่ท่าสำหรับเกย์ก็ได้เพื่อบาปเพื่อเพราะยังน่าก็ได้เอาแต่ยังบ้านรู้กระดานไปอันนั้นยังอัตตานเมียนมาได้ยังเด่นดาตีลมพัดบ้านยังเคยอ๋อชีวิตเมียนจำไรเมียนเตรมแต่รู้เขารู้ให้นะชีวิตแต่เมียนจำไรคือต้องแต่เมียนติดได้หล่อไอ้เจ้ามวยเมียนเตียนเมียนเตยเมียนกาโยเตยเตยบ้านชีวิตนั่งเมียนจำไรนั่งจำเป็นขณะใดนั่งจะถึงจำไรนั่งจำไรนั่งมันตอนเมียนที่น้องคือมันเยอะยังอัดจังตั้งกาปิดอย่างนั้นอย่างนั้นจังยังอัปรุงจำไรสติสามไปจริงเนี่ยเอาชราชรากาปิดนั่งประกอบแล้วเอายังจำไรบ้านนั่งนะปัญไตในน้องประชาชนนี่ได้สำคัญคือถ้าสมแดงอมปีสักจักโทเด่นไอ้ดำได้กุมจับบ้องในสิบใดประการบ้านทั้งรู้เวทนาสัญญาสังขารอย่างนี้ไอ้จะรุมลึกในกองตกอย่างอ้อมบ้านนี่ในทั้งหมดก็ศาสนาได้ก็องสมแดงอันนี้จังตกข้างอนัตตาก็องสมแดงอะไรอยู่เนี่ยประกอบไปองกุมใบประการในทั้งหมดศาสนานี่เรียนตัวปฏิบัติกุมจับตกนั่งเคยฉบับเคยฉบับอมปีตั้งอยู่ทางนี้เองเด่นมาในขนมอาวาแต่ปาแต่มาเอาเมียนสับปะปัสสะอากาศนังกศลโซปะสัมปะเตสะเจตปะยาวเจตปะนังเอตังกุเทนสาสนังตรองเดธาสะเจตปะยาวเจตปะนังเนี่ยปริยาสมอาเจตระครุนเนี่ยอ้อโลกเตตุสะโมหังตีสันดานเด็ดในขนมอุปตัสนานี่เมียนสิกได้สำคัญมุ้ยแต่ยังเตยแต่เครดิ่งเจียอ่อยบานมันตอนตอนที่ผมพอดในศาสนาอย่างนั้นก็ได้แต่ยังเตยดังท่าแต่ยังไอ้กุมจัดบ้องในสิกได้สายบ้องที่เจตบานนี่คือดาวอย่างนั้นในกุศลนั่งพระศาสนาเดติอาจจะยิ่งเข้าไปนั่งปีเรื่องกุมจับบ้องนั่งมันเตะใส่มองน้องสันดานอาจงดตึกเลี้ยงบาปหรือก็อาจดำเนินนั่งกุมจับบ้องนั่งบาปโดยซาการวอร์กหรือโดยกาซาหรือเพียบไอ้อย่างนั้นอย่างนั้นแต่ในครั้งพระศาสนานี่คือเป็นเจ็ดฉบับล้อค่ะเมียนแต่กูสวาเลได้โดยจิตตึกเลี้ยงจิตเรียนนั่งมันเตะใส่มองน้องสันดานโดยจิตเงียบงงใจเปล่าจังอ้อได้บานรู้จีบบาปเพียบบรรดาบรรดาเราโหดมาเนี่ย
นั่งรู้ตีบาปดาปดายันยมดังคลื่นแต่รู้ตีบาปดาปดานั่งคือบาปนั่งจังไอ้ยันยมเตยสำลับอัดเตยบาปนั่งจังไอ้ยันยมเตยลุยเจอัดเตยก็ที่ชี้ตีบาปรู้ตีเจสเพียบบาปนั่งเจ็บดาปดาแต่ยังเมื่อตาเยิ้งรู้ตีบาปนั่งรู้ใจชายคือดอยชาตุสาละทัวจำรานไรน้องจัดสันดานนั่งเองนั่งก็นั่งเป็นเจ้าสิไรก็นั่งไอ้เคยคลันตาสำคัญน้องประศัสนาจังบ้านโดยเงียบยงใจเราถึงอ้อได้เจอเมาสนับกระทงเป็นปนกระซอนนี่เราจับโยคลันใส่บ้านเธอโยบอนมาเถยคือเราไอ้ดังถ้าบอนนั่งให้ได้สำหรับเรียนจำเรศมันเจอใส่มองน้องจัดเราเยิ้มมันเจอใส่มองได้แต่นักเรียนโลกเพื่อตัวสาวโมหะนั่งหนึ่งอ้อตัวบ้านได้ยังไงการจำเราในกุศลแต่นั่งดังจังก็ยังเรียนกำลังน้องปนกระซอนละจังน่ะให้บรรทัดตั้งแต่มาเพี้ยประเนียมสินสเกตกวงในวัดจังกะรีกรอบกัวจีให้กุมโตดนะสมสูทับประสันโดยเมียนติเข้าองคละโลกมเป็นเจติเข้าเทวะมันลายเจติเข้าโดยเจมันจำตรวจยุคหายโลกมันบานดังให้โลกสมกราชวนไอ้ข้าเจติเข้าแต่เจ้าเทวสัยมากรรมจะไม่สังการเมียนอันตรายเราสังกับกรรมได้หรือเจนอันนี้คืออันตรายตรองแต่โลกโชว์เต้เวดักฮัตตะบะเจนนะเพื่อสังกับกรรมเตยติเข้าในชอบฮัตตะบะเนี่ยไอ้ดอนโลกมันเป็นเจติเข้าโชว์เต้เวดักฮัตตะบะแต่การนะดักฮัตตะบะสังกับกรรมนั่นก็ไม่ได้อัดสำหรับใจเกิดกรรมไอ้กรรมไอ้กระดาษสำหรับกรรมเนี่ยเอาไปสร้างแบบเดียกรรมใจมากรรมครบเปล่าสัตว์กรรมวารณากรรมกับธนกรรมไอ้นั่นคือติดเข้าในเรื่องใจมานั่นคือเตรียมแบบกุ้งในเรื่องหักกับบ่าเคลียร์ติดเคลียร์มือหักมือยำอามแล้วทีนั้นแต่เป็นติดกรรมบ่าในเอาเช็ดยันนั้นรอไงเราจะเรียนโลกโจทย์ในนั้นตลอดนั้นไอ้แต่มันเป็นจะติดเข้าจะได้หักกับบ่าไอ้แต่การได้หักกับบ่าสำหรับกรรมนั่นอัดกายเลยเฮ้ยกรรมบ่าแต่นั่นคือเนี่ยปัญหาอะไรนั่นเองแต่สั้นไปฟังนั่งลบกวงจีวงมูลให้เนียนทำเหมือนเนยนั่งเรือกระทำเหมือนเนยจะติดเข่านั่งลบเพื่อไอ้ดักเนียจงซองทางนั่งเป็นแต่ในซองทางลบจับเนียไอ้นั่งอะไรเด็ดหากระบะในจับเนียไอ้นั่งเป็นลบกวงจีวงมูลนะนั่งเป็นจังติดเจียงจังเด่นกับไอ้แต่ดักบริษัทดักตึกกรรมนั่งไปเจ็บปู่แต่ดักหากระบะหรืออับจับหากระบะไปเจ็บปู่ไอ้เลยนะประมาณอังเลยนะประมาณอังแต่รวมไอ้ตัวซองกับกรรมบ้านเป็นไปเจ็บปู่ดับตอนนั้นเจ็บปู่นั้นตัวนั้นได้จะสั่งกับกรรมไปจับหัตถบัตเนี่ยไอ้ดอกบัตหัตถบัตจะไปเจ็บปู่ได้จะตรงบัตอ่ะไม่ต้องใส่มานะบัตอ่ะเนียงขยมทรงอ้อแปลกก้นนางอ้อก้นจมปูกาตุสนา